สวัสดีครับ เช้านี้ที่สกลนคร เสน่ห์อิ่มบุญสุ สวัสดีเอฟซีทั่วโลกเด้อ อยู่นำมือผมนี่คือว่านเอ็นเหลือง ว่านเอ็นเหลืองมีประโยชน์หยัง เฮ็ดหยังได้ ซ่อยหยังได้ สรรพคุณทางยา เอาหัวของเพิ่นนี่ไปต้มอยู่ต้มกิน จะไปบรรเทาอาการเกี่ยวกับพวกอัมพฤกษ์ อัมพาต เส้นเอ็นพิการ เส้นโลหิตฝอยแตก เอาไปต้มอยู่ต้มกิน อัมพฤกษ์อัมพาตของท่านจะบรรเทาเบาบางและดีขึ้นนะ เพิ่นยังสามารถช่วยไปบำรุงเส้น บำรุงเอ็น เส้นยึด เส้นตึง เส้นเอ็นพิการ ต้มอยู่ต้มกินจะทำให้มันหย่อนยานนะ จะเอาไปต้มคู่กันกับว่านมหากำลัง ที่เฮ็ดให้เส้นเอ็นเฮานี่ดีขึ้น กำลังบังชาจะกลับคืนมา มีเรี่ยวมีแรงเฮ็ดการเฮ็ดงานได้คือเก่าเด้อพี่น้องเด้อ เพิ่นยังสามารถช่วยไปบรรเทาอาการพวกมือชา เท้าชา นิ้วล็อกเด้อพี่น้องเด้อ ให้มือชา เท้าชา นิ้วล็อก ให้ท่านหาว่านเอ็นเหลืองนี่ไปต้มอยู่ต้มกินลองเบิ่ง เพื่ออาการพวกมือชา เท้าชา นิ้วล็อกของท่านจะบรรเทาเบาบางและดีขึ้น เพิ่นยังสามารถช่วยไปบรรเทาอาการพวกเจ็บหลัง ปวดแอว เจ็บแอวมานาน ต้มกินลองเบิ่งเด้อ เพื่อประโยชน์จะดีขึ้นเนาะ เพิ่นยังสามารถช่วยไปบำรุงไตเด้อพี่น้องเด้อนี่ ไตเสื่อม ระยะ 2 3 4 5 ลองต้มกินลองเบิ่งเด้อพี่น้องเด้อ ว่านเอ็นเหลืองนี่เพิ่นสามารถช่วยไปบำรุงไตได้อย่างดีเด้อพี่น้องเอ้ย ทุกสิ่งทุกอย่างก่อนกินก่อนใช้อย่าพลาดเชื่อผมเด้อ ให้ท่านศึกษาเพิ่มเติมก่อนค่อยหาอยู่ค่อยหากิน กินแล้วให้ท่านอยู่ดีมีแฮง อย่าเจ็บอย่าไข้ ขอให้สุขภาพแข็งแรงครับผม ขอบพระคุณครับ